ကဲနောက်တစ်ခုမနောသင်စေတနာဟာရ၌ဘဝသည်၌ကဲ့၍ကဲ့ရောက်၍ဖြစ်ချင်းဟူသောဥပပတ္တိဘေမနောသင်စေတနာဟာရစောင်းဘုံအပေါ်လှမ်းကြည့်လိုက်စေတနာပစ္စယဆိုတော့သင်္ခါရပစ္စယဝိညာဏံမဟုတ်ဘူးလားဝိညာဏယပဋိတန်တွေဝိညာဉ်နေမပါဘူးလားအဲ့တော့ဘဝသည်မှာပထမဆုံးစဖြစ်တာပဋိတန်တွေဝိညာဉ်မဟုတ်ဘူးလားဒါကြောင့်ပရိဘဝသည်၌ကဲ့ရောက်ဖြစ်ခြင်းဆိုတာဒီဥပပတ္တိဘဝကိုသုံးနေတာရှင်းလားအာယုံကိုချင်းကတ်တာကကမ္မဘဝနော်ဟုတ်လားယင်ဘဝသည်ကိုကဲ့ရောက်ရဖြစ်ခြင်းဥပပတ္တိဘေးဆိုတာဇာတိမဟုတ်ဘူးလားဥပပတ္တိဘဝအပေါ်မှာရေးပေးပါဥပပတ္တိဘေးဆိုတဲ့အပေါ်မှာဘာဘဝရေးမလဲဥပပတ္တိဘဝဥပပတ္တိဘဝညီညာခြင်းဇာတိမဟုတ်ဘူးလားဇာတိညီများချင်းပဋိသင်္ဍေမဟုတ်ဘူးလားဟုတ်လားယင်အဲ့ဒီလိုမြင်လိုက်ရင်ဘာမှမခက်တော့ဘူးဓမ္မမေရှင်များဒါကြောင့်ဂုဏကချင်းကပ်လိုက်တာသည်ကမ္မဘဝမဟုတ်ဘူးလားကမ္မဘဝဆိုတာသင်္ခါရမဟုတ်ဘူးလားဒါဆိုရင်သင်္ခါရဆိုတာမနောတိစေတနာဟာရမဟုတ်ဘူးလားမနောတိစေတနာဟာရသည်သင်္ခါရပစ္စယဝိညာဉ်နဲ့ပရိစ္ဆာသမုပ္ပတ်ဆက်နေတာလားပြက်နေတာလားဆက်နေတယ်မြင်လိုက်ပါဓမ္မမိတ်ဆွေများအာယုံကိုတွေးကြည့်တယ်ဘာဖြစ်လဲကိုယ့်အကိုတွေးကြည့်တယ်ဘာဖြစ်လဲတွေးကြည့်တိုင်းမှာချင်းကက်တဲ့အဆင့်ရောက်ပြီဆိုရင်ရတော့မယ်ဟုတ်ပြီနော်ရတော့မယ်မြင်ရမယ်ရပြီဆိုရင်ဇာတိရဲ့နောက်မှာဒုက္ခတွေရွယ်ဆက်မလားမဆက်ဘူးလားဒါကြောင့်ဇာတိလွတ်အောင်လောက်ရမလားမလောက်အောင်လားဇာတိလွတ်ချင်ရင်ဘာကိုဖြတ်မှာတဏှာဖြတ်မှာသဘောပေါက်လေရတော့မှာเนาะကဲဆက်လိုက်ကြဆိုနားလည်ရင်တော်ပြီမနောသင်္စေတနာဟာရကြောင့်ညာလေးထိုးဘဝ3ပါးဘဝ3ပါးကိုဖော်ကာမဘဝရူပဘဝအရူပဘဝ30ပုံပဲမဟုတ်လားဖြစ်ကြောင်းဘာဖြစ်လဲပရိသန္ဓေဝိညာဉ်သည်ပရိသန္ဓေဝိညာဉ်ကိုလိုင်းကြမနောသင်္စေတနာဟာရသင်္ခါရမဟုတ်ဘူးလားသင်္ခါရလို့တို့သင်္ခါရဘယ်နှပါသုံးပါးပုံညာပိသင်္ခါရအပုံညာပိသင်္ခါရအာနိစာပိသင်္ခါရမြင်လိုက်ပါဓမ္မမိတ်ဆွေများအပုံညာပိသင်္ခါရကြာအပယ်လေးဘုံပဋိသင်္ဍေဝိညာဉ်ဟုတ်တယ်လားကာမကုသိုလ်သင်္ခါရကြာကာမသုခတိပဋိသင်္ဍေဝိညာဉ်ရူပကုသိုလ်သင်္ခါရကြာရူပပရိသန္ဓေဝိညာဉ်ဟုတ်ပြီနော်အရူပကုသိုလ်သင်္ခါရကြာအရူပလေးဘုံပရိသန္ဓေဝိညာဉ်ဒါဆိုကံနေလုံနေသေးသရွေ့ဘာကံလဲလောကီကံလောကုတ်ကံကမဖြစ်စေဘူးဟုတ်လားလောကီကံနေဖြစ်နေသေးသရွေ့ဘဝတွေမှာပရိသန္ဓေဖြစ်မဖြစ်ဒါဆိုခုကျမတို့ကံနေလုံမနေဘူးလားလုံနေသေးသရွေ့ဘဝလွတ်ပြီလားဖြစ်အောင်မလားဖြစ်အောင်မဖြစ်အောင်မခြင်းတူတူဒုက္ခတိဖြစ်တာတဲ့သူကလေးဖြစ်တာနည်းနည်းလေးပဲတက်တာတာပါပဲဟုတ်ရဲ့လားယင်ဟုတ်ရဲ့လားဒါပေမဲ့မပြည့်သေးရင်သူကလေးဘဝမှာနေ၍ကောင်းတဲ့နောက်ကံနေဆက်ပြီးတော့ဖြစ်ဖို့ဆိုတာကလျာဏမိတ်တမိတ်ကောင်းဆွေကောင်းဆရာကောင်းတမားကောင်းတွေရှိတဲ့သူကလေးဘုံမှာအဲ့ဒီပုံကိုယ်တွေနဲ့တွေ့ရရင်တော့လွတ်မလားမလွတ်ဘူးလားလွတ်အောင်မှာဒါပေမဲ့သေးကြပြီလားအဲ့ဒီပုံကိုယ်တွေနဲ့တွေ့မယ်လို့မသေးကြအခုသေးကြနေသလားအခုဒီတရားတွေနဲ့ကလျာဏမိတ်တဆရာတော်သမတော်ကြီးတွေနဲ့ရှိနေတာတွေနဲ့တွေ့နေတာသေချာမနေဘူးလားသေချာတဲ့ဘဝမှာရေရာအောင်လှုပ်သွားရင်တော့သက်သာလိမ့်မယ်သဘောပေါက်ပါမှာနော်နောင်ဘဝမှဆိုတာမသေချာဘူးဒါကြောင့်အခုသေချာနေတာအခုဘဝအဲ့ဒီမှာလဲအသေးချာဆုံးအချိန်ဒီအခုအချိန်ဟုတ်ရဲ့လားဒါကြောင့်ပစ္စုပန်အချိန်ကိုနောက်ဆုံးအထိပြီးသွားအောင်အသုံးချပါဆိုတော့ဆရာတော်ကြီးတွေရဲ့ညွှန်ကြားချက်ကဒါကိုဆွလို့တယ်သဘောပေါက်လိုက်ပါနားလည်ပြီဒါဆိုရင်စာကိုဖတ်ရင်စာနောက်ကတရားကိုမြင်ပေးပါနော်ကဲစက်ဖတ်မယ်ပြန်စမယ်မနောသင်စေတနာဟာရကြောင့်ပရိသန္ဓေရဲ့အပေါ်မှာဇာတိလို့ရေးလိုက်ပေါ့ပရိသန္ဓေလင်းစာပရိသန္ဓေစာဇာတိမဟုတ်ဘူးလားဇာတိလင်းအကြောင်းရှိသောညားလေးထိုးပျက်စီးခြင်းတို့မှမလွတ်သောကြောင့်ဘေးမီ
Sadi Lin Adang Yin Si Do Mya Le Tho Sadi Tisya Jesi Jin Soda Sra Marana Toka Pri Dewa Toka Domina Upa Yata Ti Pali Me Hode La Bede Si Lam Si U La Yin Zang Chia Lai Di Di Yin Lai Da Me Sadabado Mido Pien Sadabado Miso Mi Sadadan Sadami Nyin Aung Hiyang Nain Sada Chang Thong Yin Ma Nyin Mu La Nyin Mu La Hiyang Nain Sada Chang Thong Yin Ma Nyin Mu La Mi Abana Ku Sada Chang Ma Dami Li Sada Chang Thong Lai Do Sadami Ma Nyin Mu La Nyin Na Bo Nyin Mu ถูกเลยสัตว์ไร้ชนสัตว์มีเงี้ยเนี่ยแต่เจ้าสัตว์ไร้ชนอะไรแต่สัตว์มีเงี้ยหรอล่ะสัตว์มีก็ยึดด้วยเมย์ยึดได้ด้วยล่ะมีสัตว์ดันยึดด้วยเมย์ยึดด้วยเมย์ยึดด้วยเมย์รักกามีโทษามีโมหามีถ้าจังจังถ้ากิเลสเอาจังเอาล่ะเอาล่ะ ลอบาโดซาโมอายุเอพิชดาโมลอบมูเซ่โดซมูเซ่โมมูเซ่เดียวมันเชื่อปุ๊ล่ะเซ่จะเตยจีเตยกากรรมไทยผู้เอาล่ะเซ่จะเตยดีเซ่โกชิเซ่ไล่ดอลอบมูเซ่ชิลอบมูเซ่ชิยังโซเกย์ซาสาวเซ่ยังเกย์ซาปามเอลีลอบมูเซ่ดีอากุโดเซ่อากุโดเซ่โซยิโซเกย์ซา โซเกย์ซามากามาโซเซจิเดจวยจ้าคนนี้เจกามาไทยบูล่ะนี่อ่ะมาเสียจะได้จะคู่เลยก็กามาเชื่อบูเอาล่ะเอาล่ะลูกว่าเสียจะได้จะคู่เลยกันเชื่อล่ะเสียจะนานเนี่ยเลยจวยเอาเมื่อจะช้าเลยเนี่ยเลยจวยเอาเมื่อสิ่งไหนอ๋ออะไรสิ่งไหนจวยเลยเสียจะนานมากันเชื่อได้เลยอ๋อบีร์มาเลยอ่ะปลายลูกยาละจวยเดล่ะแต่ยูกูอ่ะลูกชีพลายอ่ะ อันนี้ลูกชีนายองเลยกว่าจูซามาบ่นั่นเลยวิโนถ้าสิเจ้าจีนากะลูกว่ามีโจดามีโมหามีลูกเบียร์ละกะลูกว่ามุสัยโจดามุสัยโมหามุสัยเดียร์เนี่ยเนี่ยอะไรพี่เนี่ยละแกมาบอกว่าลูกว่าโจดามโมหารัวกิเลต้าเอาละลูกว่าโจดามโมหารัวโจดาขนาดเท่าไรบ้างโจดาสารลูกว่าเนี่ยโมหาจอมเชิดละลูกว่าโจดามโมหาสุยเอาไว้ตอนเนี่ยจะนาดีกิเลต้าวุตุรุเนี่ยเชนี่เลยลูกว่ามุสัยโจดามุสัยโมหามุสัยตัวแกมาวุ เอาละการส่วนวิปากาวุลาโรเมปิซาดิสรามเรนาดาริกาวิปากาวุโมบุลาลูเนี่ยมาถ้าจะมีแต่จะดังกูยิ่งจีรากามีโทดามีโมหันอะไรกี่เลดาวเวทีโอบิเมอะไรเทมากันมาบัวว่าปาร์ตี้ปีวิปากาลีลาโรเมซาดิดาวตัวหัวจะตัดเทซาดิมี สระมีมรณะมีโตกามีปริเดวามีโทคะโทมนัตตาอุปายาตาเป็นมีชิมีชิมีเอกุณาตงมีเอปาที่จะจะยามีน่าเอาเลยล่ะอะไรเสร็จมีกูวุ่นเอ็บย่อยรากามีโทดามีโมหามีดีกิเลตาวุ ตัวเราเที่ยงมีรถจ้าเลยมาพิลลาร์เดรอบมือใส่รถมือใส่หม้อมือใส่ดูดีกันมาวะซาดิสราโรดีวิปปะกาวะนั่นเลยล่ะเองประเดี๋ยวสัตว์มือเปล่าสั่งเลยเอลูน่าเลยอ่ะเนี่ยใช่ไหมโอ้แต่อันเป็นนี่รอเลยนี่รอนี่ละแม่แม่สิ่งนี้ล่ะเองเชื่อรู้อาจิมเดียวล่ะนี่เลยเนาะสามีว่าแม่มีเป็นนี่ลงเลยมาเชื่อวันใดล่ะจ้า น้องนี่ดูที่อาสิมาที่เรื่องดูดีโบราณเราไม่ใช่เนี่ยย้อนไม่ใช่เนี่ยปีอังเต็มอ๋อวิโน่เก๋เก๋น้าเลยวิโน่เสด็จบาดอมีดูพี่อชิกาเต้จะเทียนเดย์จะเบียวเมียวเจ้าเหล่านี้ฟงดงเราไล่ได้บาบงนี้กามาโบรูบาโบ สิ่งจำเป็นอะไรจ้าวะเด็กเอ๋อรูปานี่อารูปามาสูงยิ่งแต่ชาติโลกอภิเดวามีเรื่องชีบาบุเอาไปเนาะทำไปไหมมีอายุสวยไปหรอกามาบูมาหรอกกงลงชิมชีชีเดบอแกเสมีฟงตงมาดูดีมีจุนดีมีจุนฟงตงมาดูดีสูบีหรอมีอะไรทุบารีเนจุนนี่เลยสูบีเด็กอายุยาวดีเหล่านี้ละโมบูเลยมีจีดุนนี่เนี่ยจุนนี่เอ๋อ มีเรื่องเหล่านี้เลยเอ็งจีดีมีเหล่าเอ็งจีบ่มีเรื่องเหล่านี้เลยจุนจีดีมีจีจุนจีบ่
Hala, mi de di, cha la ro su ni ro, mi ji su. Bo do ma ro di, mi ho ho lao ni ro, mi ji duin, mi ji su ro ne, tu mne u la. Tu ni de. U, shu do du, a re. Ari lo shu de du ga, pati tan de so re, za di de lo jin de la. Ari lo bo go a dre, pati tan de be me shi de. Yin zang che, ara se je pe. โอ้พี่น้องจะมารู้กันดอกอะไรลูกไปดันเดียวเบลูกชูมีล่ะจะมารู้น้องบัวไปตัวมาอ่านนัดดีตัวมาสุดเลยไอ้มาเบลมีเดียวเราเนี่ยเลยมีจีดูเองจะคู่เวมอบุล่ะเจ้ามาบงตัวเอาไหมตัวเรามีจีดูเองไหมลูกบงไหมเจ้าเราเอาไหมมีจีดูเองไหมเอเปลี่ยบงเจ้าตัวเองอ๋อมีจีดูเองไหมเงยมามีจีดูเองไม่ฮู้ตัวเรื่องเสียงใหญ่ด่าตัวเกลือเลยมีจีดูเองลูเลย มีจีด้วยนับบงเลยมีจีด้วยเจ้ามาบงเนี่ยเสร็จเลยมีจีด้วยพระเจ้าเลยมีเสด็จเจ้าในชีนี่ลูกแต่ชามีไม่ใช่เจ้ามาซาดิสระมรณะสุเรมีรอมลามลาเฮียที่สิกาบูดายันดารุเลยซาดิสิเกลัยเดอจ้วยสระเนี่ยมรณะมีรอมลุ้ยไม่ชอบได้เจ้าว่าลามเจ้าว่ากระจ้าซาดิเบสยาสระมรณะดีอจุยิน ต่อกับรีเดว่าเจ้าข้าเจ้าแม่ตาอุบายาตาดูดีอาจูเสกกระเจ้าพยาบิสิกาบูดายันดารีเรามามีลองขันตัวละมาขันเอาละทำไมแม่นักแค่มีมวยตัวละมีกูเงี้ยตัวเลยจะมารู้กันมีเงี้ยละกูบาลูนี่เลยมีเกลี่ยพี่โอมันนี่เจ้าละรากาโดบาโดดาโมฮาริพีอะไรอะไรเนี่ยมีสองทุ่นเลยมีมวยท่าละเว้ เอาเดี๋ยวเราเชี่ยวสองไล่เอาละบาลูกะเอตีกันเดียวเชี่ยงกันเดียวมีมวยนี่ราเวใจเด็ดชิดเด็ดเล็ดเด็ดอะไรเลยลองทำมีเด็ดลองน้องเลยเอต่อกับรีเดว่ามีเด็ดเล่นเราไหมน้องบอกว่าเรื่องโซ่ไหมซาดิสรามเรนารีเล่นเราโอ้มาไปเขาไล่เอาเดี๋ยวละเอที่บอกว่าเสสเสตีน้องมีสิ่งไม่ไม่ผู้ น้องบอกว่าเสสไล่ไปก็เลยจะเชื่อไหมจ๊ะมีมวยไปหรอมีเด็กเล่ามาไม่รู้ละมีจีด้วยนี่ด้วยแต่จ้ะบอกว่ามันเดียร์เดบอกว่ามันไม่กังบุลูชูเดดูเอจเวเดบอกว่ากูคิดเสียดอกแกมันเล่าดอกบุบอกว่าลูกเสียไม่วิวดะเนกปีดะแกมีเวเล่าเดจเวบางกูดูเล่าอีกูดูดี ปฏิจจันเดอโอนาเดมาลุยยาในบันอัตเรอทาวบันชิปปาซิลุนิโตดูดีปฏิจจันเดสุเรมีจีดูเนอตัวจินละมันเลวไม่ชอบดามีจีดูเนยาวยินเลยไม่เปียวรบุโอเคละนั่นก็เล่าจีมาพี่ดอกบุ ตาเสียรีเลยทุกอย่างอภรรย์เลยอันยาจีสุระก็บอกว่ากูเปลี่ยนนี่ละไม่รู้ละมีจีด้วยมันไม่ตีนี่ละก็กูเลยส่งมาบาร์เลยตบบ่าวไหมเนาะเกิดอะไรจ้ะจะมารู้ดีดีมันเลยไม่ชอบว่าบอกว่าชิโอมาละทำไมเปลี่ยนเดียวจีตัวมาละเนี่ยตัวเนี่ยเทเทพูเนี่ยตัวเนี่ยตัวมาละที่รอดิ เซมูโรปุโซปีดีเนียงกูเช็ดชาดลูรหัสเมรหัสผู้ใจยาบีบัวสุเรเนียมันเดียเช็ดชาเลยมาเป็นกระจ้ามโนตินสีเดนาฮาราโกตินคาราเรลูกใจบัวกูไม่กันยี่อันตรีชายาเมพบีโนที่กามูจังบาปีบาซีนยาที่บาซีสุระเบิดด้วยนี่ละโมบุล่ะ เนาะที่กามูจังบอกว่ารู้กันเลยยาในบ้านเธอชาวบ้านเชื่อป่าสิในบ้านเชื่อพวกกามาตัวบอกว่าตัวเดชาตัวเวชาตัวสุดเดรากามีเดมอหามีเดอเปียมาโมบุล่ะรากามีโดดามีมอหามีเดไม่เป็นเดดเวชาดิสระมรณะรีลามละลาโรมาจ้าจ้าอีจะไม่ปองยัง อาตัวเขยันวันหอบแต่จะสู้สู้รามยาเทบาร์เลยอะคุณรอเลเล่เนเน่สู้บ่าอีเดมีปงยันอีกามุดีอาตัวเทียรีเป็นไงบุตรเท่าเป็นที่บาซีรากามีโดดามีมอามีเรียนบุยันที่บาซีฮัลโหลมีเงี้ยยา
วานาดีอุดรเจนานี่ยันนี่บ้านนี่วานาจะทำเป็นพิบาร์สิอีเดมีปูเนี่ยนี่บ้านน่ะตาพิเศษฮอดูอีกุดอดีแม่เนี่ยกิเลสเอาอันนี้จะเปียแม่เนี่ยจะทำเป็นพิบาร์สิอีเดมีปูเนี่ยบอดีเนี่ยน่ะตาพิเศษฮอดูสุดท้ายนี่เลยอันนี้จะภาษาพิเศษยังไม่ที่หูเนาะที่เนี่ยไล่ไล่เลยเนี่ยอากุดอดีเป็นไงเนี่ย เงี้ยพี่เด็ดเลยเงี้ยจะทำเป็นพี่บาสิอีกูดูดีแม่เงี้ยจะทำเป็นพี่บาสิอีกูดูดังดีล็อกเอาตระกูดูล็อกเอาตัวมากันลืมเยาว์ยาในบ้านกูเยาว์จังแม่กินขี้เนี่ยจูเดแม่ก็ติดสานเนี่ยจูเดแม่เงี้ยแม่กินเสบ้าปังท่าโตแม่เงี้ยจะทำเป็นพี่บาสิอากูเชยน้องมูซูเบซูตีลากูดูเลยก้าวสู้ ตีลากูโดดีตีลาไม่กินตรงบ้างจมารู้ลงนี่เลยกูโดมาอันนี้ไม่ใช่มูยังคาดีดีเอาละตมารีกูโดเลยจมารู้ด้วยยังคาดีดีตัวกูจะรำจีนยากูโดเลยจมารู้ด้วยยังคาดีดีสิบปาลูปังด้วยไม่เงียบใช่ไหมพี่แล้วจะอีกูโดกามากูโดดีสิบปาลูตีลาตมารีจีนยารู้ดีอันนี้จะบ้างนี่พี่โต แม่เนี่ยจะทำเป็นพิบาร์สสุดท้ายนี่เป็นไปนี่ละแล้วจะใส่เทมาไล่ไล่เลยเลยจะเป็นสิ่งเล็กๆเล็กๆพนักเล็กช่วยได้ก็อาศัยแต่ที่ไม่เล็กเท่านี้ที่ว่าดึงกูเจียนเสียงจะสาวไปเปล่าเลยแต่ที่แบบกูเต็มไหมจีไหมปริยัติไม่เก่งด้อแต่ที่แบบไม่เก่งด้อปริยัติเชี่ยวในใจสูอ่ะปีวิชาสิบปีอ่ะเจียนสระน่าอุดมลำดวงละวิชาสระน่า ตั้งแต่นับเชียงจูซาบามีเขาบอกเนาะเกิดอะไรกูดูเรื่องโลดายกูดูใจดีติงคาราใจดีซาดีสูเรเบชิเมชิสีเดดาจ้าซาดีกูพิเศษเดปรีดันดีริวพิเศษเดน้อติงคาราดีกูปรีดันดีดีบงดงมามาเนจายายิบงดงมาลงกูมีจีดเวนโลอายุบิวบาดาจ้าติงคาราดีกูโลดายโลดาย มีจีเกมีจีสุอุปมาพิสุอัปปาติมันมีอะไรมั้ยมันมีเลยนั่นเป็นเลยเวียนนาฮาระไนเอริมาเวียนนาฮาระเย็บยาลิโตปฏิตันเดมานายกุสุลุเรกุนากะปฏิตันเดอุดอเบซาปฏิตันเดนะ ปฏิทันเดียววิญญาณมาใช่ไหมใช่จะได้เนี่ยกรรมใจอยู่ไล่ลำไล่ผู้ละแต่จะเอาสูรเลยนี่มั่วสุยวิญญาณอะไรปฏิทันเดียวตัวเบสปฏิทันเดียนะปฏิทันเดียวโยวิญญาณสิวิญญาณออกมาใช่ไหมใช่จะได้เนี่ยกรรมใจอยู่ไล่ลำไล่ผู้ละแต่จะเอาสูรเลยนี่มั่วสุยวิญญาณอะไรปฏิทันเดียวตัวเบสที่เป็นจารุเลยมโนติสิรนาหาราในปฏิทันเดียวตัวเบสที่เป็นจารุเลยมโนติสิรนาหาราในปฏิทันเดียวตัวเบสที่เป็นจารุเลยเพราะว่ามาใช่ยาปฏิทันเดียวมั่วละแต่ส่วนย
ก็ปฏิทินเลยวิญญาณเลยวิญญาณเนี่ยน้ามาปฏิทินเลยอุดอบเบสอ่ะนักขัดตะลุพี่นี่ตะแกรออะล่ะปฏิทินเลยนันเนี่ยยุบตู่ทาไปปฏิทินเลยบ่มาบายิมั้ยนันเนี่ยยุบดีแบบตรงอ่ะอุปปัตติเบบวะมาสาติปฏิทินเลยสู่ราวิญญาณรู้ยีเบทาตบอบไปเนาะอะล่ะสู้ยินไม่ชุบดอกแกผัดจะสู่วิญญาณอาหารจักဘဝတဘာနဲ့ဆက်ဆက်ချင်းသည်ဘဝတဘာနဲ့ဆက်ဆက်ချင်းသည်ဆိုတာပဋိသင်္ဍေမဟုတ်ဘူးလားအဲ့တော့ဘဝတဘာနဲ့ဆက်ဆက်ချင်းရဲ့အပေါ်မှာပဋိသင်္ဍေဝိညာဉ်ဟုတ်ရဲ့လားဟုတ်ရဲ့လားဘဝတဘာနဲ့ဆက်ဆက်ချင်းသည်ညာလေးထိုးပဋိသင်္ဍေရုပ်နာနဲ့အကြောင်းရင်းရှိသောဟုတ်လားပဋိသင်္ဍေစိတ်ရှိရင်ပဋိသင်္ဍေစေတသိက်နဲ့ရုပ်တွေရမရရှိနေရင်ပဋိသင်္ဍေစိတ်စေတသိက်ရှိပြီးရက်ပြီလားဆက်မှာလားပဋိသင်္ဍေပြီးပဝတိလာတော့မှာမဟုတ်ဘူးလားပဋိသင်္ဍေယုံနံပြီးရင်ဘာလာတော့မှာလဲပဝတိယုံနံပဝတိယုံနံနဲ့မှာအကုသိုလ်တွေရောပါမှာလားကုသိုလ်တွေရောပါရင်အကြောင်းရှိရင်ဝိဘက်တွေရောလာမှာပဲဒါကြောင့်မလွတ်မြောက်နိုင်တော့ကြဘေးမီပါလေစာကျက်ရင်လွှဲအောင်ပြောတာစက်ကြည့်မယ်ပဋိသင်္ဍေဝိညာဉ်သည်အချိုးမဲ့သို့ပရိသန္ဓေဝိညာဉ်စာလိုင်းတားမယ်အဲ့ဒါဝိညာဏဟာရမဟုတ်ဘူးလားအဲ့ဒါဘာလဲစိတ်စိတ်စိတ်ပါရင်ဘာလာတော့မလဲစေတသိက်စေတသိက်တွေပါမပါပါမှာပေါ့ပရိသန္ဓေစိတ်ဖြစ်ရင်စေတသိက်တွေရော
Pame, say the day, Beneba. Pajama, but an ezono conaba, Miscaba, who believe any say Lubio, an ezono say that Obama, but Baba say that conabao. Pame, so Pataga, pretty like Dali, we didn't know Sadiari, hola, we didn't know the, we didn't know Eboma, Bayemales, Nanu, ye, petit and in, we didn't know the good Emma Pane Biomele, say the day, Lutian. Hobino, we didn't know Surabale, say the day, Nan. But even they winning up, say, nah, hoela, hola. When you're not busy, Nama Ruban of your genita, hope you know that, wait and ah, the speaker, Nigate, Docha, Lenin, Jude. Call do God, yo, so him, hobu, Lala, Leneba, Kaye, Gala, Magana, Magano, hola, Leneba, call do so in Jawala, Majawala, Jawia, Jay, Taja. แล้วเล่นเนี่ยบาเรโคดูสวยโคดาอสินล่ะเดเมอสินยောက်ตัวไปล่ะเดเมอสินยောက်ตัวไปเข้าได้ล่ะแกถ้าจ้าวเสร็จมั้ยอีโดอติอาติชูสินอติชูสินอติอาอุปมาสูเรเบชิเลยซอเวทนาเสดตึกก็เล่นเนี่ย แล่นตะคู่ส่วนยินตะช้าเสดตึกก็แล่นเนี่ยแล่นนี่เว้หมอบุล่ะลูกถ้าจังแล่นตะบาแล่นตะช้างแล่นเนี่ยตะช้างลูกไม่เปียวบุเวทนาสุราเสดตึกนั่นเลยหุล่ะวิญญาณหาระดิวิญญาณหาระดิวิญญาณปิเสยนามรูปันหมอบุล่ะลูกนั่นอย่าเสดตึกดิไม่ป่าวล่ะเออเวทนาเสดตึกก็แล่นเนี่ยตะคู่ส่วนยินตะช้าเสดตึกดิออกไม่ศีบุล่ะถ้าจังแล่นตะช้างส่วนยินตะช้าเสดตึกดิแล่นนี่ไม่ป่าวล่ะถ้าจังแล่นเตยาลูกตรงหน่อย ถ้าจังปฏิตันเตวิญญินติลั่นตะช้างหูดออุปมาเนี่ยนี้เด้ลูกเบ้เนี่ยนี้เด้ลูกเขียนลงไม่เอาลั่นเตยาสุเรเบ้ถ้าจังทีนี้อามาวิญญาณหาระสุเรขาวสินมาวิญญาณหาระไหนญาเลทุปฏิตันเตสุเรเนี่ยมานันยุบหมอล่ะอุปมาอะไรปฏิตันเตนันยุบสิลั่นเตยาสุเรเบ้เนี่ยสิลาไม่สิล่ะลั่นเตยาสุลั่นตะช้างล่ะเตยาล่ะ เตยาแกอะไรดีไลน์ไปไล่ต่อนักขันเปลี่ยนตัดต่อมั้ยเบลีบาชิบงโกเบกะนี่ลุยอยู่นี่เนี่ยอุปมาฤเนี่ยหละลุยเหมี่ยวยันลุตตาฤโกอ้อวาจะอเมนี่เนี่ยปะรอมั้ยแกสมมั้ยหาระเลบาโตโกอ้อวาจะเลบาชิเกบลีกาละหาระญาเลโช กบลีกาลาหาราดีบาเบชิบาเบชินี่กันรัตตะนี่กันดีโลไม่เปียวเว้เนี่ยโยโยเลเปียวมั้ยรัตตะตนาโซเรนี่กันดีเบชิเอ้อห่ากูลุพุกบลีกาลาหาราไดซ้าไดบากูติญญ์บีซ้าเมซ้ากูซ้าจินปุฏฐมันตะอุปมาชีโด อุปมาอวาจาติปะเดซะลุ่เหมี่ยวพุโซบิ่รอกบลีกาลาหาระดีนี่กันดีโซเรเบ้ไม่ใช่หูล่ะดีเบ้ก็ลุ่พุบะโลนี้เนี่ยกบลีกาลาหาระโกต้องส่องติ่นตะแลลุ่เหมี่ยวพุอุปมาเบ้แก่ดากะปุฏฐมันตะอุปมาถ้าอวาจาเข้าพี่เนาะนาวตะคู่ทัตตาหาระดีบาเบ้ชิบาเบ้ชิ อายุบมาลุยินเดียวอายุโตชิงกัดชิงโซเรนี่กันดีเบอะล่ะซอรี่อุปาเกมนาเบอะแล้วอายุโกชิงกัดจาดีอเยซุ่นนี่เดนัวจีโลโกโกโกเมียเมอายุโกตั้วชิงกัดอเยซุ่นเดนัวยีโกชิงกัดไล่ยินชิงกัดเดซะซอนนี่ซุ่นนี่เดนัวนาวลามากโยโยอเยยี้เวชิยินชินโนเมโตลาวเฟลาเม ဟုတ်ရဲ့လားအရေးကုန်ရှိနေသေးတယ်အရေးကြီးပါစုပ်ပြီးဆိုရင်ချိန်မှတ်တယ်တွေမကစွန်ကြီးရဲတွေပါလာပြီးတော့ချင်းကတ်ရေးဒုက္ခတွေ့မတွေ့တွေ့မှာဖြစ်တဲ့ကြောင့်လွတ်မြောက်ဖို့ဆိုရင်အာယုံကိုချင်းကတ်တိုင်းချင်းကတ်တိုင်းအရေးဆုံးတဲ့နွားမကြီးမှာစွန်ကြီးရဲတွေလာတဲ့ဒုက္ခမျိုးရှိတယ်လို့အာယုံပြုတ်ပြီးတော့လွတ်မြောက်အောင်ရှုရမယ်နားလည်ပြီနံပါတ် 3。ဘဝဒီမှာကဲရောက်ချင်းဆိုတဲ့ပဋိသင်္ဍေဘေးမရှိဘူးလားပဋိသင်္ဍေဘေးဆိုတဲ့ဥပပတ္တိဘဝဆိုတဲ့ဘေးမရှိဘူးလားဒါဆိုရင်အဲ့ဒီချင်းကက်လိုက်တဲ့ဘဝတိုင်းဒီဘာနဲ့တူတယ်လို့သင်ခြင်းရမယ်?
ဒါဆိုရင်မိကြီးကမန်တည်ရင်ကန်အောင်မလားခုံချအောင်မလားအဲ့ဒီတွင်ကြီးတဲ့ဝင်အောင်မလားအဲ့ဒီလိုစင်ချင်းရင်တက်တာလိမ့်မယ်ဒါကြောင့်မိကြီးတွင်မိကြီးစုဥပမာရှိတော်ဩဝါဒနဲ့မြင်နေရမှာနော်ဘေးကိုမြင်ပြီးမှဩဝါဒကိုကြည့်နော်ကဲနောက်တစ်ခုဝိညာဏဟာရဒီဘာပဲရှိ ပရိသန္တေဆိုတဲ့ပရိသန္တေနံယုတ်လို့ထည့်ရေးပရိသန္တေနံယုတ်ဟူသောဘေးရှိတယ်သူ့ကိုပရိသန္တေနံယုတ်ဆိုတာဘာနဲ့တူလဲနံဆိုတဲ့တရားကစိတ်ကြီးပဲရှိရင်ပြဿနာမရှိဘူးစိတ်ကိုမိပြီးတော့ချက်လဲတဲ့စိတ်တသိတေကချက်လဲလိုက်အဲ့ဒီစိတ်ကအမျိုးဆုံးပြောင်းတော့မယ်မဟုတ်လားအကုသိုလ်စိတ်တွေပြောင်းတော့မယ်ကုသိုလ်စိတ်တွေပြောင်းတော့မယ်ဆိုဖြစ်လာတဲ့ကုသိုလ်အကုသိုလ်စိတ်တွေကကိုယ်က
ဖြစ်လာတယ်လှတယ်ပန်ထားလဲလှတယ်ဒုက္ခမပေးဘူးဒါပေမဲ့ဖြစ်လာတယ်စိတ်တသိတွေကဒုက္ခပေးမဲ့လှန်ချက်တွေနဲ့တူမတူမလားလို့ဟုတ်လားလှန်ချက်နဲ့မတူလားဖြစ်လာတဲ့စိတ်မှာပါနေတဲ့ဖတ်တာကလည်းဘေးလှန်ချက်တစ်ခုပဲမဟုတ်ဘူးလားဖတ်တာပေးဆရာဝေဒနာကလည်းဘေးတစ်ခုပဲဝေဒနာပေးဆရာသနာဘေးတွေပဲလှန်ချက်တွေမဟုတ်ဘူးလား ဒါဆိုဝေဒနာကြည့်တာလှန်လေးတစ်ချောင်းမဲ့လို့မထင်နဲ့ဝေဒနာရဲ့နောက်ကနောက်လှန်နေတဏှာပိစရာဥပါဒနာဥပါဒနာပိစရာဘောဝလှန်ချက်လှန်ချက်လှန်ချက်တွေနဲ့ဆက်လိုက်တာနောက်ဆုံးသောကဆိုတာဒေါသမှုတွေနဲ့ရှင်သောဒေါမနတဝေဒနာဟုတ်လားဟုတ်လားနောက်တစ်ခုကျမတို့ဒုက္ခဆိုတာကာယဝိညာဉ်စိမ့်နဲ့ရှင်သောဒုက္ခတဟာဂုတ်ဝေဒုက္ခဝေဒနာဟုတ်လား ဒေါမနတဒေါသမှုတွေနဲ့ရှင်သောဒေါမနတဝေဒနာဟုတ်လားဟုတ်လားလေမသိဥပယာတဒေါသမှုတွေနဲ့ရှင်သောဒေါသစေတသိက်အဲ့ဒါလှန်ချက်တွေပဲမဟုတ်လားတောကလှန်ချက်ကြီးစူးရင်ရောမသေးနိုင်ဘူးလားတချို့တောကဖြစ်ပြီးသေးတယ်တချို့ကတောကလှန်ချက်လောက်ကတိတ်မစူးဘူးပရိဒေဝလှန်ချက်ကြီးနဲ့စူးပြီးတော့တရားတာရောတချို့ကြတော့ဒုက္ခလှန်ချက်တချို့ကဒေါမနတလှန်ချက်တချို့ကြတော့ဥပယာတလှန်ချက်အထိ ဥပယသာဖြင့်စင်တိရောက်သွားတဲ့သူကရင်ကွဲပြီးသေးတယ်ဆိုပေမဲ့အရှိမလန်နေစိတ်လုံးလို့ဟုတ်ကြလားဟုတ်လားအစိမ့်စိတ်ကွဲအဲ့လာတဲ့အိုးကြီးလက်ညှိုးလေးနဲ့လည်းထိလိုက်ကောကွဲသွားတာလက်ညှိုးကြောင့်ကွဲတာလားကွဲအဲ့နေလို့ကွဲတာလားဥပယသာသည်နောက်ဆုံးလက်ညှိုးချက်လေးပါပဲဒါကြောင့်လှန်တရားပုံမြောင်ကြည့်ဟုတ်ပြီနော်ကဲဒီနေ့ဒီလောက်နဲ့ရက်မယ် သမားမေရှိတို့နောက်တစ်ပတ်အတွက်စာလေးတွေပြီးတာလေးကိုပြန်နှွေးမယ်ပြီးရင်နောက်တစ်ပတ်အတွက်စာကိုလည်းနည်းနည်းလေးကြိုဖတ်ကြည့်လိုက်ဒီနောက်တစ်ပတ်ကစပြီးတော့သင်နည်းနည်းနည်းပြောင်းတော့မယ်เนาะကြိုဖတ်တာကိုသင်ဖတ်ထားတာနဲ့ကျမသင်တာနဲ့ဘယ်လိုမျိုးလေးစဉ်းစားတာချင်းကွာသွားလဲလို့เนาะညံလေးကိုသွေးကြည့်အောင်